އައްސަލާމު ޢަލައިކުމް. އިސްތިސްމާރުގެ މިހަފްތާގެ ޕްރޮގްރާމަށް ޓީވީއެމްގެ އަހުލުވެރިންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ކިޔަން. އާދެ، މި ޕްރޮގްރާމަކީ ސީއެމްޑީއޭ އަދި ޕީއެސްއެމް ގުޅިގެން ތިބޭފުޅުންނާ ހަމަޔަށް ކެޕިޓަލް މާކެޓާ އަދި މިކަމާ ގުޅުންހުރި ބައެއް ޓޮޕިކްސްތަކާ ބެހޭ މައުލޫމާތު ހިއްސާކުރުމަށްޓަކާ ގެނެސްދޭ ވަރަށް ޚާއްޞަ ޕްރޮގްރާމެއް. އަދި މިދިޔަ ހަފްތާގަ އަޅުގަނޑުމެން ވާނީ ތިބޭފުޅުންނާ ހަމަ މި ހިއްސާގެ ބަޔާން ދިރާސާ ކުރުމާ އަދި މާލީ ހިސާބުތައް އިތުރަށް ދިރާސާ ކުރުމާ މިފަދަ މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހިއްސާ ކުރައްވާފަ. ދެން އަޅުގަނޑުމެން އިންފޯގްރެފިކްސް ގޮތަށް ވެސް ބައެއް މައުލޫމާތު އެބަ ހިއްސާ ކުރަން. އަދި އެހެންނަމަވެސް މި ހަފްތާގެ ޕްރޮގްރާމަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑު މިދިޔަ ހަފްތާގެ ރީކެޕް ނުވަތަ މިދިޔަ ހަފްތާގަ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިއްސާކޮށްލި މައުލޫމާތުތަކުގެ މައްޗަށް ބަލާލާނަން. އިންވެސްޓް ކުރުމުގަ ބަލާ މައިގަނޑު ރޭޝިއޯތަކުގެ ތެރޭގަ ޕްރޮފިޓަބިލިޓީ ރޭޝިއޯސް، ލިކުއިޑިޓީ ރޭޝިއޯސް، އެކްޓިވިޓީ ރޭޝިއޯސް، ކެޕިޓަލް ސްޓްރަކްޗާސް ރޭޝިއޯސް އަދި އިންވެސްޓްމަންޓް ރޭޝިއޯސް ހިމެނޭ. އަހަރީ ރިޕޯޓް ދިރާސާ ކުރުމުގަ ފައިނޭންޝަލް އަދި ނޮން ފައިނޭންޝަލް ބައިތަކަށް ވެސް ނަޒަރު ހިންގާލަން ޖެހޭ. އަދި އަހަރީ ރިޕޯޓުގަ ހިމެނޭ ބައިތަކުން އޮޑިޓް ކުރެވިގެން ހިމެނިފަވާ ބައިތަކާ އޮޑިޓް ކުރަން ނުޖެހޭ ބައިތައް ވަކިކޮށް ދެނެގަތުމަކީ މުހިއްމު ކަމެއް. އަދި ޕްރޮގްރާމްގެ ދެން އޮތް ބަޔަށް ޖެހިލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން. އާދެ، މި އަޅުގަނޑު މި ހަފްތާގެ މި ހެދުމަކީ ވަރަށް ހާއްސަ ހެދުމެއް. އެއީ އިމާދުއްދީން ސްކޫލްގަ އޮންނަ މި ޖުވެލްސް ކުދިން އަދި ސްޕެޝަލް ނީޑްސް ކުދިން ކުރަހާ އެއްޗިހި އަޅުގަނޑުމެން މި އާޓިސްޓިކް ޓޭލްސް އޮފް ޖުވެލްސްގެ ފަރާތުން ތައްޔާރުކުރާ ޕްރޮޖެކްޓްގެ ދަށުން ތައްޔާރުކުރާ ހެދުންތަކެއް. އެހެންކަމުން ހަމަ އެކަން ފާހަގަކޮށް، ހާއްސަކޮށް އިމާދުއްދީން ސްކޫލްގެ ޖުވެލްގެ ޓީޗާސްންނަށް ވަރަށް ހާއްސަ ޝުކުރެއް އަޅުގަނޑުމެން އަރިސްކުރަން. އަދި މި ހަފްތާގަ މި ތިބޭފުޅުންނާ ބޮޑަށް ހިއްސާކޮށްލާނީ ހަމަ ފައިނޭންޝަލް ޕްރޮޑަކްޓްސްއާ ބެހޭ މައުލޫމާތު. އަދި އެގޮތުން ހަމަ ވަރަށް ހާއްސަ ދެ ބޭފުޅުންގެ އިންޓަވިއުސް ތިބޭފުޅުންނާ ޕްރޮގްރާމްގެ ތެރެއިން ހިއްސާކޮށްލާނަން. މިހާ ހިސާބުން އަޅުގަނޑު ޖެހިލާނީ މިކަމާ ގުޅޭގޮތުން ތައްޔާރުކޮށްފައިވާ ރިޕޯޓެއްގެ މައްޗަށް. މާލީ ޕްރޮޑަކްޓްތަކަކީ އިންވެސްޓް ކުރުމަށް ބޭނުންކުރެވިދާނެ ވަސީލަތެއް. އަދި ފަހަށް ރައްކާކުރާ ފައިސާއިން ރަނގަޅު ނަފާއެއް ހޯދުމަށްޓަކާ މާލީ ޕްރޮޑަކްޓްތައް ބޭނުންކުރެވިދާނެ. އަދިވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ ފަހަށް ރައްކާކުރުމަށް ގިނަ މީހުން އާއްމުކޮށް ބޭނުންކުރާ ވަސީލަތަކީ ބޭންކް އެކައުންޓުގަ ފައިސާ ބެހެއްޓުން. ހަމައެކަނި ބޭންކް އެކައުންޓެއްގަ ފައިސާ ބެހެއްޓުމުގެ ބަދަލުގަ ތަފާތު ކަންކަމުގަ އިންވެސްޓް ކުރުމުން ލިބޭ ފައިދާ ބޮޑުވެ، މާލީ ފުދުންތެރިކަން އިތުރު ކުރުމުގެ ފުރުސަތު ބޮޑުވެގެންދޭ. މިގޮތުން ކުންފުންޏެއްގެ ހިއްސާއެއް، ބޮންޑެއް ނުވަތަ ސުކޫކެއްގަ އިންވެސްޓް ކުރުމަކީ ވެސް ފަހަށް ރައްކާކުރާ ފައިސާއިން އާމްދަނީ ހޯދުމަށް ހުރި ފުރުސަތުތަކެއްކަން ފާހަގަކުރަން. ހިއްސާއަކީ ކުންފުންޏެއްގެ މިލްކުވެރިކަމުގެ ބައެއް. ކުންފުންޏެއްގެ ހިއްސާއެއް ބައްލަވައިގަތުމުން އެ ކުންފުނީގެ ހިއްސާދާރަކަށް ވެވުނީ ނުވަތަ ހިއްސާގެ ނިސްބަތުން ކުންފުނީގެ ވެރިޔަކަށްވީ. ބޮންޑަކީ ކަނޑައަޅާ ވަކި އަގެއްގަ، ކަނޑައަޅާ ވަކި ރޭޓެއްގަ، ކަނޑައަޅާ މުއްދަތަކަށް ދަރަނީގެ ގޮތުގަ ކުންފުނިތަކުންނާ ސަރުކާރުން ވިއްކާ ލިޔުމެއް. ސުކޫކު، އަރަބި ބަހުން ސައްކު، މި ބަހުގެ މާނަޔަކީ ސެޓްފިކެޓް. އަދި ކަނޑައެޅޭ ވަކި އެސެޓަކަށް ނުވަތަ މުދަލަކަށް ނިސްބަތްކޮށް، އެ މުދަލެއްގަ އެ މީހަކު ހިއްސާވާ މިންވަރު ދައްކުވައިދޭ ފައިނޭންޝަލް އިންސްޓްރުމަންޓް. އަދި މި ހަފްތާގަ އިސްތިސްމާރު މި ޕްރޮގްރާމް މެދުވެރިކޮށް ތިބޭފުޅުންނާ ހަމަޔަށް މި ހިއްސާކުރަނީ ފައިނޭންޝަލް ޕްރޮޑަކްޓްސްއާ ބެހޭ މައުލޫމާތު. އެގޮތުން ހަމަ މި އެކްސްޕަރޓުންނާ ވާހަކަ ދައްކާލަން އަދިވެސް އިތުރަށް ތިބޭފުޅުންނަށް މައުލޫމާތު ހިއްސާކުރެވޭތޯ މަސައްކަތް ކުރާނެ. އެގޮތުން ސްޓޫޑިއޯގަ މިވަގުތު މި ތިއްބެވީ ސީއެމްޑީއޭގެ ހެޑް އޮފް އިންސްޓިޓިއުޓްސް، ޑިރެކްޓަރ ޖެނެރަލް އާމިނަތު މުޙައްމަދު ދީދީ އަދި ސީއެމްޑީއޭގެ ހެޑް އޮފް އެޑިއުކޭޝަން އެންޑް ޓްރޭނިން ޢަބްދުﷲ ޒަކަރިއްޔާ. ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. މި ފައިނޭންޝަލް ޕްރޮޑަކްޓްސް ނުވަތަ މާލީ މުދަލަކީ ކޮބައިތޯ؟ މާލީ މުދަލެއް ނޫނީ ފައިނޭންޝަލް ޕްރޮޑަކްޓެއް ބުނީމަ އަޅުގަނޑުމެންނަށް މި ސިފަކުރެވެނީ މި ދަންނަވާހެން އެކަ ދެބައެއްގެ ދެމެދުގަ ވެވޭ އެއްބަސްވުމެއްގެ ދަށުން ހިނގާ އެ އެއްބަސްވުމުގެ ނަތީޖާއެއް ގޮތުން ނުކުންނަ މުދަލެއް. މިސާލަކަށް މި ދަންނަވާ ވާހަކަޔަކީ، މިސާލަކަށް ކުންފުންޏަކުން ހިއްސާއެއް މިސާލަކަށް ދޫކުރީ. ދޫކުރީމަ މާލީ މުދަލެއް ގޮތުގަ ހިއްސާގެ އިންވެސްޓް ކުރާ ފަރާތަށް މި ލިބޭ ފައިދާއަކީ، އެ އިންވެސްޓް ކޮށްގެން ލިބޭ ކެޕިޓަލް ގެއިންނާ ހިއްސާއިން ލިބޭ ޑިވިޑެންޑަށް ވިއްކާލާ ހާލަތެއް މި ދެންނެވި ކެޕިޓަލް ގެއިން. އެހެންވީމަ މާލީ މުދަލަކުން މާލީ މަންފާއެއް ހޯދުމަށް ބޭނުންކުރާ އެއްޗެއް ކަމަށް ވީމަ މާލީ މުދަލެއް ގޮތުގަ. އާންމު ގޮތުގަ އަޅުގަނޑުމެން މި ކިޔާ މުދާތަކަކީ ކޮންމެސް ބޭނުމަކަށް އަޅުގަނޑުމެން ކޮންސިއުމް ކުރާ ނޫނީ ބަހައްޓާ އެކަހަލަ. އެހެނަސް މާލީ މުދަލެއް ގޮތަށް މި ބެލެވެނީ މާލީ މަންފާއެއް ލިބޭތީ. ދެން ޕްރޮޑަކްޓުތަކުގެ ތެރޭގަ އެކި ވައްތަރު ވައްތަރުގެ ޕްރޮޑަކްޓްތައް އެބަހުރި. ދެން އަޅުގަނޑުމެން ކެޕިޓަލް މާކެޓުން ކަމަށް ވާތީ ބޮޑަށް ހާއްސަކަމެއް ދީގެން އަޅުގަނޑުމެން ފޯކަސް ކުރާނީ އޭރިއާތަކަށް. މާލީ މުދަލޭ ބުނާއިރު ކެޕިޓަލް މާކެޓުގެ ހުރި މުދަލުގެ އިތުރަށް އަދި ބޭންކްތައް މެދުވެރިވެގެން ލިބޭ މާލީ މުދާ އެބަހުރި. މިސާލަކަށް ސެޓްފިކެޓް އޮފް ޑިޕޮސިޓް ކަހަލަ، އީއެފްޑީއެސް ކަހަލަ މުދާތައް އެބަހުރި. އެހެންވެސް އަޅުގަނޑުމެން މީގަ މި ފޯކަސް ކުރަނީ ބޮޑަށް ހިއްސާޔާ ބޮންޑާ މި ކަހަލަ ތަކެއްޗަށް. ހިއްސާއެއް މާލީ މުދަލެއް ގޮތުގަ ހިއްސާއެއް ބައްލަވައިގެންފިޔާ އެ ބޭފުޅަކު މިވަނީ ހިއްސާދާރަކަށް. ހިއްސާދާރަކަށް ވުމުން އެ ލިބޭ ހައްގުތައް އަޅުގަނޑުމެން ކުރީގެ ޕްރޮގްރާމުގަސް ވާނެ ފާހަގަކޮށްލާފަ. އެއީ ވޯޓުލުމާ އެހެން ގޮސް މި އެނުއަލް ޖެނެރަލް މީޓިންގ ބައިވެރިވެ، އެ ޑައިރެކްޓަރުންނާ ސުވާލު ކުރުމާ އެ ކަހަލަ ކަންތައްތައް ލިބިގެންދާނެ. އޭގެ އިތުރަށް ހިއްސާއިން ލިބޭ ފައިދާ އެބަ ލިބިގެންދޭ. ދެން ހިއްސާގެ ވެސް އެންމެ ވައްތަރެއް ނޫން މި ހުންނަނީކީ. މައިގަނޑު ގޮތެއްގަ ދެ ވައްތަރެއް އެބަ ގެންގުޅޭ. އެއީ އޯޑިނަރީ ޝެއާސްއާ ޕްރިފަރެންސް ޝެއާސްއާ. އޯޑިނަރީ ޝެއާސް އާއްމުކޮށް ރާއްޖޭގެ މި ހުންނަނީ. ޕްރިފަރެންސް ޝެއާސް ނޫނީ އިސްކަމެއް ދީގެން ކުރިން ޑިވިޑެންޑް އެކަށައެޅޭ ހިއްސާދާރުންތަކެއް ތިބެންޏާ އެ ބޭފުޅުންނަށް އިސްކަމެއް ލިބޭނެ އެކަހަލަ ހިއްސާދާރުން ތިބޭ ކުންފުނިތަކުގަ. ބޭރުގައި އެގޮތަށް ކަނޑައެޅޭ ހާލަތްތަކުގަ އެ ބޭފުޅުންނަށް ޑިވިޑެންޑް ދީފަ އެއަށްފަހު އަނެއް އާއްމު ހިއްސާދާރުންނަށް ޑިވިޑެންޑް ލިބޭނެ. އެހެނަސް އާއްމު ގޮތެއްގެ ގެރެންޓީ އޮތީމަ ވަކި ކަނޑައެޅޭ ވަކި ޕަސެންޓެއް ގިނަ ފަހަރަށް އެ ބޭފުޅުންނަށް އެ ލިބެނީ. މިސާލަކަށް 5% ޕްރިފަރެންސް ޝެއާ ވެއްޖެއްޔާ އެ 5% ކޮންމެ ގޮތެއް ވެސް އާއްމު އުސޫލަކުން ލިބިވަޑައިގަންނަވާނެ. އެހެންވެސް އޯޑިނަރީ ޝެއާ ހޯލްޑަރސް ބޮޑު ރިސްކު ނަގާއިރު އެއަށްވުރެ ގިނަ ޕަސެންޓް އާއްމު ގޮތެއްގަ އެ ބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނެ. އެހެންވެސް އެ ބޭފުޅުންނަށް ނުލިބޭ ހާލަތެއް މެދުވެރި ވެއްޖެއްޔާ އެ ބޭފުޅުން ވެސް އޭތި ފޯގޯ ކުރަން ޖެހޭ ގޮތަކަށް އިންނަނީ. ޕްރިފަރެންސް ޝެއާގެ އަދި އޭގެ އިތުރަށް ޕްރިފަރެންސް ޝެއާގެ ތެރޭގަވެސް ވަކި ވަކި ވައްތަރުތައް އެބަ ހުރޭ. އެހެންވީމަ ބައެއް ފަހަރަށް މިހާރު ބޭނުން ކުރުމުގަ ރިޕޯޓް ކުރުމުގަ ވެސް އެއްޗެހި ތަފާތުވަމުން އެބަދޭ. މިސާލަކަށް ޕްރިފަރެންސް ޝެއާއަކީ އޭތި އަނބުރާ ކުންފުންޏަށް ބޭނުން އިރެއްގަ ވިއްކާލެވޭ ގޮތަށް އޮންނަ އެއްޗެއް ކަމަށް ވަންޏާ ހިއްސާއޭ ކީ ނަމަވެސް އޭގަ ވަރަށް ބޮޑު ބޮންޑް ކެރެކްޓަރިސްޓިކްސް އެބަ ހުރޭ. އެހެންވީމަ އެގޮތުން މިހާރުގެ މާކެޓްތަކަށް ބަލާއިރުގަ ހަމައެކަނި އޯޑިނަރީ ޝެއާ، ޕްރިފަރެންސް ޝެއާ ކިޔާފަ ނިންމައެއް ނުލެވޭ. އަދި އެބަހުރި ކޮންވަރޓަބަލް ޑެޓްސް މި ކިޔާ ވައްތަރެއް. އޭގެ މާނައަކީ ޑެޓެއް ގޮތުގަ އިޝޫ ކުރަނީ ބޮންޑެއް ކަހަލަ ކެރެކްޓަރިސްޓިކްސްއާ އެއްކޮށް. އެހެންނަމަވެސް ވަކި މުއްދަތެއްގެ ތެރޭގަ ވަކި އަދަދެއްގެ ހިއްސާއަކަށް ބަދަލު ކުރެވޭ ގޮތަށް. އެހެންވީމަ ގަންނަ ފަރާތުން މި ކަނޑައަޅަނީ އޭތި ބަދަލު ކުރާނަންތޯ ނުކުރާނަންތޯ. އެ ދިމާ އަސްލު ޑިޕެންޑް މިވަނީ ހިއްސާގެ ބާޒާރުގެ އަގުތައް ހުންނަ ގޮތުން. ހިއްސާގެ ބާޒާރުގަ ހުންނަ އަގުން އޭނަ ރަނގަޅު އެއްޗެއް ލިބޭ ކަމަށް ވަންޏާ އޭނަ ހިއްސާ ބަދަލު ކުރާނެ. އެހެން ނޫނިއްޔާ އެ ގޮތަށް ބައިންދާނެ. ދެން ޕްރިފަރެންސް ޝެއާސް ރާއްޖޭގެ ނެތްކަމަށް ވިޔަސް މިދެންނެވިހެން އެ ޕްރިފަރެންސް ޝެއާސްއަކީ ވަރަށް ކޮންޓެންޝަސް އޭރިއާއެއް. އާއްމު ގޮތެއްގަ އަޅުގަނޑުމެން މިހެން ކިޔަވައިދިނުމުގަ، އޯ ލެވެލް، އޭ ލެވެލް އެހެން ގޮސް ޑިގްރީގެ ވަކި ހިސާބަކަށް ޕްރިފަރެންސް ޝެއާސްއަކީ ޝެއާސްގެ ގޮތުގަ ބުނިކަމުގަ ވިޔަސް، އެއަށްވުރެ ތަންކޮޅެއް ކޮމްޕްލެކްސް، ތަންކޮޅެއް ހައި ލެވެލްއަށް އައިމަ އެހާ ފަސޭހައިން އެހެން ބުނެވޭ ގޮތެއް ނުވޭ. ދެން ދެވަނަ ވައްތަރަކަށް އަޅުގަނޑު މި ބަލާލަނީ ބޮންޑު. ބޮންޑުގައި ވެސް އެބަހުރި ތަފާތު ވައްތަރުތަކެއް ބޮންޑާ ބިލްސްއާ މިހެން ގޮސް. މިސާލަކަށް، ދައުލަތަކުން ނޫނީ ކައުންސިލަކުން ބޮންޑު އިޝޫ ކުރެވިދާނެ ބޭރު ތަންތާގެ މުނިސިޕަލް ބޮންޑްސް މި ކިޔާ ބޮންޑުތައް. ބޮންޑުތަކަކީ އާއްމު ގޮތެއްގަ ހިއްސާއަށްވުރެ ރިސްކު ކުޑަ އެއްޗެއް. އޭގެ މާނައަކީ ކަނޑައެޅޭ ވަކި ޕަސަންޓެއް ނޫނީ ވަކި އިންސައްތައެއް އެ ބޮންޑު ހޯލްޑަރުންނަށް އެބަ ލިބޭ. މިގޮތުން މިސާލަކަށް، ދައުލަތްތަކުން މި އިޝޫ ކުރާ ޓީ ބިލްސް، ޓީ ބޮންޑްސް މި އެއްޗިއްސަކީ އެންމެ ރިސްކު ކުޑަ އެއްޗެހި. އެނީ ދައުލަތެއްގެ ގޮތުގަ އެ ކްރެޑިޓަށް އެދޭ ގެރެންޓީއާ އެއްކޮށް އެ އަދަދުތައް ލިބެމުން ދާނެ. އެހެންވެސް އެއީ އެންމެ ރިސްކު ކުޑަ ކަމަށް ވާތީ ރިޓާން ވެސް އާއްމު ގޮތެއްގަ ހުންނާނީ ކުޑަކޮށް. އެހެންވެސް މީ ވަރަށް ޔޫސްފުލް ކަމެއް. މިސާލަކަށް ދައުލަތުން ހިންގަން މަޝްރޫއުތަކަށް ފައިސާ ހޯދުމަށާ ހަމައެއާ އެއްކޮށް ކައުންސިލްތައް ބާރުވެރިކުރުވައިގެން ކައުންސިލްތައް މެދުވެރިވެގެން ބޮންޑު ނޫނީ މުނިސިޕަލް ބޮންޑު ކަހަލަ އެއްޗެއް އިޝޫކޮށްގެން ޕްރޮޖެކްޓްތައް ހިންގާ ފައިދާ ނެގިދާނެ. މިސާލަކަށް އަޅުގަނޑުމެން މިހާރު ބްރިޖް އެޅުން ކަހަލަ ކަންކަން ކަމަށް ވަންޏާ، ޕަބްލިކަށް އެއްޗެހި އިޝޫކޮށްގެން، ބޮންޑު އިޝޫކޮށްގެން ޕަބްލިކް ސޭވިންގްސް ހުރި ފަރާތްތަކުން އެ ސޭވިންގްސްއަށް ނަފާއެއް ލިބޭނެ. އެހެންވެސް އެ އަޅާ ބްރިޖް އެކަހަލަ ކޭސަސްގަ ވާންޖެހޭ ގޮތަކީ އެއީ ޓޯލް ނެގޭ ނޫނީ އެތަން މެއިންޓެއިން ކުރުމަށް އަދި އޭގެ އިތުރަށް އޭގެ އިންވެސްޓް ކުރާ ފަރާތްތަކަށް ފައިދާ ލިބޭ ގޮތަކަށް އޮޕަރޭޓް ކުރެވޭ ތަންތަނަށް ވާންޖެހޭ. އެހެންވެ، މިދެންނެވިހެން ޓީ ބިލްސް އެބަހުރޭ، ޓީ ބޮންޑްސް އެބަހުރޭ. ދެން ބައެއް ފަހަރަށް އެބަހުރޭ މި ސޮވަރެން ގެރެންޓީ ދީފަ ދައުލަތްތަކުން އިޝޫ ކުރާ، ލޮންގް ޓާމަށް އިޝޫ ކުރާ ބޮންޑްސް. އެއްޗެހި އާއްމުކޮށް މިހުންނަނީ 5 އަހަރާ 30 އަހަރާ ދެމެދުގަ މުއްދަތަކަށް. އެހެން ހުންނައިރުގަ ދިގު މުއްދަތަށް ދޭ، އިޝޫ ކުރާ ބޮންޑުތަކަކީ ރަނގަޅު ރިޓާނެއް ލިބޭ އެއްޗެއް. ދެން އަޅުގަނޑު މި ދުނިޔޭގެ މާކެޓަށް ބަލާލާއިރުގަ އާއްމުކޮށް މި އެކަހަލަ އެއްޗިއްސަށް މި ލިބޭ ރިޓާންއަކީ ވަރަށް ކުޑަކުޑަ ރިޓާން. އާއްމުކޮށް ހުންނަނީ ހަމަ 1% ވެސް ނާރާ ނޫނީ ބައެއް ފަހަރަށް ހުރެދާނެ 1%އާ 2%އާ 3%އާ ދޭތެރޭ. 4% މި ފެންނަނީ 30 އަހަރުން މައްޗަށް. ދެން އެހެނަސް ރާއްޖޭގަ އާއްމުކޮށް ހުރި ބޮންޑް ޓީ ބިލްސްތަކީ 4.65% ވަރު ލިބޭ އެއްޗެހި. އެހެންވީމަ، މިކަހަލަ ވަސީލަތްތަކުގަ އިންވެސްޓް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް، ޕަބްލިކަށް ވަރަށް ފައިދާވެސް ހުރި ކަމެއް. އަދި މި އިސްލާމިކް ފައިނޭންސްގެ މައިގަނޑު އަސާސަކީ ކޮބާތޯ؟ އަދި މި އިސްލާމިކް ފައިނޭންސަކީ ޝަރީއާގެ ހަމަތަކުގެ މަތިން ކުރެވޭ އެންމެހާ މުއާމަލާތްތައް. އެއީ މި މިސާލަކަށް، ކެޕިޓަލް މާކެޓްގެ ހަރަކާތެއް ކަމުގަ ވިޔަސް، އިސްލާމިކް ބޭންކިން ކަމުގަ ވިޔަސް، ތަކާފުލް ނޫނީ އިސްލާމިކް އިންޝުއަރެންސް ކަމުގަ ވިޔަސް، ދެން މި މައިގަނޑު މަސްދަރެއްގެ ގޮތުގަ ބަލާފަ މިންނަނީ ޝަރީޢާގެ މައިގަނޑު މަސްދަރުތައް. އެއީ ޤުރުއާނާ ސުންނަތް ދެތޯ. ދެން މި ސުންނަތުގަ މި އެއީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ބަސްފުޅުތަކާއި ޢަމަލު ކުރެއްވި ގޮތްތައް. ދެން މި އިސްލާމިކް ފައިނޭންސް ހަގީގަތުގަ މި ބިނާވެފަ މި އިންނަނީ ވަރަށް ބޮޑަށް އެއްކަ މުޖުތަމަޢަށް އޭގެން ފައިދާ ލިބޭ ކަހަލަ ގޮތަކަށް ބައްޓަން ކުރެވިފަ އޮންނަ ނިޒާމެއް. މި ހަމަ މާލީ ނިޒާމެއް، ކޮންވެންޝަނަލް ފައިނޭންޝަލް ސިސްޓަމާ އެއްގޮތަށް ހަމަ އިސްލާމިކް ފައިނޭންޝަލް ނިޒާމަކީ ވެސް މި އޭގެ ތެރޭގަ އިސްލާމިކް ކެޕިޓަލް މާކެޓް، އިސްލާމިކް ބޭންކިން، ދެން ތަކާފުލް ނުވަތަ އިސްލާމިކް އިންޝުއަރެންސް މި ހިމެނެނީ. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެން މައިގަނޑު އަސާސްތަކަށް މި ބަލަނީ މި މުއާމަލާތްތަކުގަ ރިބާ އެކުލެވިގެން ނުވުން. ދެން ޣަރަރު، އެއީ އަންސަރޓަނިޓީ ނުވަތަ ޔަގީންކަން ނެތް ކަމެއްގަ މުއާމަލާތެއް ނުކުރެވޭނެ. ދެން އެއާއެކޮށް ހަމަ ގޭމްބްލިން، މައިސީރު ނުވަތަ މި ޖުވާ ކުޅުން، ޖުވާގެ އެއްވެސް ކަހަލަ ބާވަތެއް ނުހިމެނޭނެ. ހަމަ އެއާއެކޮށް މި އިސްލާމިކް ފައިނޭންސްގެ މި ރިސްކް ޝެއާ ކުރުން. އިނގޭތޯ؟ ދެ ފަރާތުން، އެ އިންވެސްޓަރާ ދެން އެ މި ފޯރުކޮށްދޭ ފަރާތާ ދެ ފަރާތުން ރިސްކުގަ ޝެއާވުން. ދެން ހަމަ އެއާއެކު މި އަނިޔާވެރިކަން ނައްތާލުން. ދެތޯ؟ މި ޒުލްމް އެހެން ގޮތަކަށް ދަންނަވާނަމަ. ދެން މި އާންމުކޮށް ވަރަށް ބޮޑަށް ބަލާފަ މި އިންނަނީ މި ޝަރީޢާގެ އަސާސްތަކުގެ މައްޗަށް ބިނާކޮށް، މި މުޖުތަމަޢުގެ ވެލްބީންއަށް ނޫނީ މި ފަސޭހަތައް ލިބޭ ގޮތަށް މި ސްޓްރަކްޗަރ ކުރެވިފަ މި ހުންނަނީ. އިނގޭތޯ؟ ދެން އަބްދުﷲ ފާހަގަކުރެއްވިހެން މި ޝެއާ މި ދެތޯ އިސްލާމިކް އިކުއިޓީސް ނުވަތަ މި ސުކޫކް ދެ ވައްތަރެއް މި އޮންނަނީ. އެހެންވީމަ އިކުއިޓީސްގަ ވެސް ހަމަ މި ޕާޓްނަރޝިޕް އުސޫލުން މި ޝެއާއެއް ވެއްޖިއްޔާމު މި ކުންފުންޏަކުން އަނެއް ކުރާނީ އެއީ ވެދާނެ މުޝާރަކާ ކަހަލަ އެއްޗެއް. މުޝާރަކާއަކީ ޕާޓްނަރޝިޕް، ހަމަ ދެ ފަރާތުން ހިއްސާ މި ގެއްލުމާ ފައިދާގަ ހަމަ ހިއްސާވެގެން. އެއީ މި ރާއްޖޭގަ ވެސް މިހާރު އެބައިން އެއް ކުންފުންޏެއް ރާއްޖޭގެ ސްޓޮކް އެކްސްޗޭންޖްގަ ލިސްޓްކޮށްފަ މި އަމާނާ ތަކާފުލްއަކީ އިކުއިޓީ ދޫކުރާ ކުންފުންޏެއްގެ ގޮތުގަ އަދި މިހާތަނަށް ލިސްޓް ކުރެވިފަ ހުރި ކުންފުންޏެއް. ދެން ބަލާލާނީ ކިހިނެއްތޯ އަޅުގަނޑުމެން މި މިސާލަކަށް އިސްލާމިކް ފައިނޭންސޭ ބުނީމަ ވަރަށް ގިނަ ބޭފުޅުން ވިދާޅުވާނެ އެ ހަމަ އެކައްޗެކޭ. މި ކޮންވެންޝަނަލް ނޫނީ އަޅުގަނޑުމެން އާންމުކޮށް މި ރިފަރ ކުރަނީ އިސްލާމިކް ފައިނޭންސް ދެން ކޮންވެންޝަނަލް ފައިނޭންސް. އިނގޭތޯ؟ ދެން މިގޮތަށް މި އިސްލާމިކް އެއްވެސް ޕްރޮޑަކްޓެއް، އިސްލާމިކް ބޭންކިން ކަމުގަ ވިޔަސް، އިސްލާމިކް ކެޕިޓަލް މާކެޓް ޕްރޮޑަކްޓެއް ދޫކުރާ ފަރާތެއް ކަމުގަ ވިޔަސް، އެ މި ރެގިއުލޭޓް ކުރާ ފަރާތެއްގަ އޮންނާނެ ޝަރީއާ އެޑްވައިޒަރީ ކައުންސިލްއެއް. އެހެންމަ ކައުންސިލުން ބައްލަވާނެ އެ ބޭފުޅުންގެ އެ ކުރައްވާ މި މައިގަނޑު ވިޔަފާރިއަކީ ޝަރީއާ ފުށު ނާރާ ވިޔަފާރިއެއްތޯ. އެއީ މިސާލަކަށް މި ދަންނަވާ ކަމަށް ވަންޏާ ރަލާ އޫރުމަސް ދެތޯ މިކަހަލަ ވިޔަފާރިއަކީ އަނެއް ކަނޑައެޅިގެން ހަރާމް ކުރައްވާފަ ހުރި ކަންކަން. އެހެންމަ މިކަހަލަ ވިޔަފާރިއެއްގަ އިސްލާމިކް ފައިނޭންސްގެ އެއްވެސް އިންސްޓިޓިއުޝަނަކުން އަނެއް ހަރަކާތްތެރިއެއް ނުވާނެ. އެއީ މައިގަނޑު ގޮތެއްގަ. ވަރަށް ސާދާ ކޮންސެޕްޓެއް. ދެން އަދި އަބްދުﷲ، މި ރާއްޖޭގެ ކެޕިޓަލް މާކެޓްގަ މިވަގުތު އިޝޫކޮށްފަ ހުރި މާލީ މުދަލުގެ އަސްލު ބާވަތްތަކަކީ ކޮބާތޯ؟ އަދި އާންމުކޮށް ރާއްޖޭގަ މިހުރީ ހިއްސާ، ދެން އޭގެ އިތުރަށް ބޮންޑު އަދި ސުކޫކް އެބަހުރި މިވަގުތު އިޝޫކޮށްފަ. ދެން ގިނަ ކުންފުނިތަކުން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހިއްސާ ވަރަށް ސާދާ ގޮތެއްގަ ހަމައެކަނި އޯޑިނަރީ ޝެއާސް. އެހެން އޭގެ އެއްވެސް އިތުރު ކޮމްޕްލެކްސިޓީއެއް ނޫޅޭނެ، ކޮންޓްރެކްޗުއަލް މައްސަލަތަކެއް އޭތި އަންޑަސްޓޭންޑް ނޫން، އެކަހަލަ މައްސަލަތަކެއް ކުރިމައްޗެއް ނުވާނެ. ދެން ހިއްސާއަކީ އަޅުގަނޑުމެން ކުރިން ވެސް ދެންނެވިހެން ހިއްސާއާ މި ދަންނަވާ ބޮންޑާ އެ ތަފާތަށް ބަލާލާއިރުގަ ތަފާތު މި ފެންނަނީ ހިއްސާއަކީ އެ ލިބޭ ފައިދާ ބޮޑުވުމާ ކުޑަވުމުގެ ފުރުސަތު ވެސް އޮންނަ އެއްޗެކޭ. އެހެންނަމަވެސް އާންމު އުސޫލަކުން ބޮންޑަށްވުރެ ފައިދާ ބޮޑު ޕްރޮޑަކްޓެކޭ. ދެން ސުކޫކް މިހާރު ވަނީ އެޗްޑީއެފްސީން ސުކޫކް ވެސް އިޝޫ ކުރައްވާފަ، ހަމަ އެގޮތަށް އެސްޓީއޯއިން ވެސް ވަނީ ބޮންޑެއް އިޝޫ ކުރައްވާފަ. އިސްލާމިކް ކެޕިޓަލް މާކެޓް ޑިވެލޮޕް ވަމުން އަންނައިރުގަ ދެން އާންތު އެވަނީ ފާހަގަ ކުރައްވާފަ އިސްލާމިކް ފައިނޭންސްގަ އާންމުކޮށް ބެލޭ ކަންތައް. ދެން ހަމަ އެއާއެކު އަޅުގަނޑު ވެސް ކޮންމެސް ވަރަކަށް ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް، އެ ރިސްކް ޝެއަރިން ތެރެއިން އަދި ހަމަ އަންނަ އެއްޗެއް މި އާންމުކޮށް ކޮންވެންޝަނަލް ކަންތައްތަކުގެ މިހުންނަ ފައިން ޕްރިންޓް، rates are subject to change without any further notice. އޭރުން އެއްފަރާތަކަށް މާ ބޮޑަށް ބުރަވެގެން ހުންނަ އެކަހަލަ ކަންކަން ވެސް އިސްލާމިކް ފައިނޭންސްގަ ހުންނަ. ރާއްޖޭގެ މިހިރަ މިސާލަކަށް ސުކޫކްތަކުގަ އެ ކަންކަން އެ ޝަރުތުތައް ފުރިހަމަ ވެގެން ގޮއްސަ ހުންނާނީ. އެހެންވީމަ އަޅުގަނޑު މިވަގުތު އަދި މާކެޓަށް އައިސް ނެތްކަމުގަ ވިޔަސް ރާއްޖެއަށް ހަމަ ދުރުނޫން މުސްތަގްބަލެއްގެ އިތުރު ޕްރޮޑަކްޓްތައް އަންނާނެ. މިހާރު ވެސް ފަންޑުތައް ރެޖިސްޓާ ވެގެން ފަންޑުތައް ވެސް އެވަނީ ފެށިފަ. އެހެންވީމަ އަޅުގަނޑު މި ފެންނަނީ ފަންޑަށް ވެސް ޖާގަ އެބައޮތޭ، ޕްރިފަރެންސް ޝެއާއަށް ވެސް އަދިވެސް ޖާގަ އެބައޮތޭ. ހަމަ އެއާ އެއްގޮތަށް ރިއަލް އެސްޓޭޓް ކަހަލަ އޭރިއާތަކަށް ގޮސް އަޅުގަނޑު މި ކިޔާ ރީޓްސް، ރިއަލް އެސްޓޭޓް އިންވެސްޓްމަންޓް ޓްރަސްޓްތައް އުފެދިގެން އާންމުންނަށް ގެދޮރުވެރިކުރުމަށް އެހީތެރިވެވޭ ކަހަލަ ނިޒާމެއްގެ ދަށުން އެކަންކަން ވެސް ކުރެވި ސޯޝަލް ހައުސިންއަށް ރަނގަޅު ކުރިއެރުމެއް ލިބޭނެ އަޅުގަނޑުމެން މި ޕްރޮޑަކްޓްތައް އަންނަންޏާ. އެހެނަސް މިވަގުތު ހުރި ޕްރޮޑަކްޓްތަކަކީ ހިއްސާޔާ ބޮންޑާ ސުކޫކު. ދެން ސުކޫކްގެ ތަފްސީލް އާންތު ދެއްވާނެ. އާންތު، ސުކޫކަކީ ކޮބާތޯ؟ އާދެ، ސުކޫކަކީ އިސްލާމިކް ބޮންޑް ނުވަތަ އާންމުކޮށް މި ބަސް އައިސް މި އިންނަނީ ސަކް، އެއީ ސެޓްފިކެޓް އިނގޭތޯ. ދެން ސުކޫކަކީ ހަމަ ވަކި މުދަލަކަށް ނިސްބަތްކޮށް އެމީހެއްގެ ހިއްސާވާ މިންވަރު ދައްކުވާދޭ ފައިނޭންޝަލް އިންސްޓްރޫމެންޓެއް. ދެން އަޅުން ކުރީގަ ދެންނެވިހެން އަނެއް އިސްލާމިކް ފައިނޭންސްގެ ކޮންމެ ވައްތަރެއްގެ ޕްރޮޑަކްޓެއް ވިޔަސް މި ބިނާވެފަ މި އިންނަނީ މައިގަނޑު މި ކުރީގަ ދެންނެވި އަސާސްތަކުގެ މައްޗަށް ބިނާކޮށް، އެއީ ރިބާ އެކުލެވިގެނެއް ނުވާނެ. ދެން ޣަރަރު ނޫނީ އަންސަރޓަނިޓީ ނުހިމެނުން، މައިސީރު، ގެމްބްލިން. ދެން މި ކޮންމެ ޕްރޮޑަކްޓަކީ ވެސް ހަމަ މިގޮތަށް ޑިޒައިން ކުރެވިފަ ޝަރީއާގެ އަސާސްތަކުގެ މައްޗަށް ޑިޒައިން ބަލާފަ މި ހުންނަނީ. ދެން އާންމުކޮށް މި ސުކޫކެއް އިޝޫ ކުރާއިރުގަ މި ބަލާފަ މި ހުންނަނީ އިސްލާމިކް ފައިނޭންސްގަ ބޭނުން ކުރާނެ ކޮންޓްރެކްޓްސްތައް އިނގޭތޯ، އަގުދު ނުވަތަ ކޮންޓްރެކްޓްސް. އެހެމަ މި ސުކޫކެއް އިޝޫ ކުރާއިރުގަ މި އިސްލާމީ ޝަރީއާގަ ހުއްދަ ކޮންޓްރެކްޓެއްގެ މައްޗަށް ބިނާކޮށްފަ މި ހުރެ މާނެ ކޮށްފަ ހުންނާނީ. އެއީ މި އާންމު ގޮތަކަށް މި ބޭނުން ކުރަނީ ހަތަރު ވައްތަރެއްގެ ކޮންޓްރެކްޓްސް. އެއީ ސަޕޯޓިން ކޮންޓްރެކްޓްސް ނުވަތަ މި ހިދުމަތްދޭ ކޮންޓްރެކްޓްސްގެ ގޮތަށް މި ވަކާލާ މި ނުވަތަ ކަފާލާ އިނގޭތޯ. ވަކާލާއަކީ އެޖެންސީ ކޮންޓްރެކްޓް. މި އާންމުކޮށް އަޅުންމެން ހަމަ ކޮންވެންޝަނަލް ފައިނޭންސްގަވެސް މި ބޭނުންކުރާ މި ކޮންޓްރެކްޓެއް ވަކާލާއަކީ. ދެން މި ކަފާލާއަކީ އެއީ ހަމަ ގެރެންޓީ އިނގޭތޯ. އާދެ، ދެން މި ހުންނަނީ ގަނެ ވިއްކޭ ކޮންޓްރެކްޓްސްތައް އިނގޭތޯ. އޭގެ ތެރޭގަ މި ހިމެނެނީ މުރާބަހާ، ސަލަމް، އިސްތިސްނާ. ދެން އެއާއެކު މި ހުންނަނީ އިކުއިޓީ ކޮންޓްރެކްޓްސް. އެއީ މުލޯރަބާ، މުޝާރަކާ އިނގޭތޯ. މުލޯރަބާ ކޮންޓްރެކްޓަކީ ޕްރޮފިޓް ޝެއަރިން އިނގޭތޯ. ޕްރޮފިޓް، އޭގެ މާނަޔަކީ މިސާލަކަށް އަޅުންމެން އަޑު އަހާނެ ދެއްތޯ ސުކޫކްގެ ވާހަކަ ފާހަގަކުރައްވައިފި، އެޗްޑީއެފްސީގެ ސުކޫކް. އަޅުންމެން އެޗްޑީއެފްސީގެ ސުކޫކަކީ މުލޯރަބާ ކޮންޓްރެކްޓްގެ މައްޗަށް ބިނާކޮށް އެކުލެވިފައިވާ ސުކޫކެއް. އޭގަ މި އެފަރާތަކުން އިންވެސްޓަރސް މި ލާރި ދޭނީ އިނގޭތޯ. ދެން ޕްރޮފިޓް ޝެއާ ކުރާނީ ޕްރީ އެގްރީޑް ރޭޝިއޯއެއްގެ މައްޗަށް. އެއީ ކުރިން މިސާލަކަށް 65އަކަށް 35އަކަށް އިނގޭތޯ. މި އިންވެސްޓަރ މި ލިބެނީ 65އެއް. ދެން އެ ސުކޫކް މެނޭޖް ކުރާ ފަރާތަށް ނޫނީ ބަލަހައްޓާ ފަރާތަށް މި ލިބެނީ 35އެއް. އެހެމަ މި އަނެއް ސުކޫކް އެއްޗިހި އާންމުކޮށް އަނެއް އެކުލަވާލާއިރުގަ މި ދެންނެވީ އިސްލާމީ ޝަރީއާގަ ހުއްދަ ކޮންޓްރެކްޓެއްގެ މައްޗަށް ބިނާކޮށް، ހަމަ އެހެންމެ އެ ކުރީގަ ދެންނެވި އަސާސްތަކާ އެއްކޮށް މި ބަލާފަ މި ސްޓްރަކްޗަ ކުރެވިގެން ދަނީ. މައިގަނޑު މި ތަފާތަކީ ކޮންމެ ވައްތަރެއްގެ ޕްރޮޑަކްޓަކަށް ވިޔަސް ސުކޫކް ނުވަތަ އިސްލާމިކް ބޭންކިންގ ބޭނުންކުރާ ކޮންޓްރެކްޓެއްގެ ވިޔަސް އޭގަ މި ގަނެ ވިއްކުމުގެ މި ސްޓްރަކްޗަރ ކުރެވޭ ގޮތް މި ތަފާތުވަނީ އިނގޭތޯ މައިގަނޑު ގޮތެއްގަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އާންތު އަދި އަބްދުﷲ ދެބޭފުޅުން ވެސް ވަރަށް ތަފްސީލްކޮށް މައުލޫމާތު ދެއްވާފަ. ދެން ހިތަށް އަރަނީ ހަމަ ވިދާޅުވެއްޖެ އަދި ފަހުން ސޯޝަލް ހައުސިންއަށް މި އާންމުންނަށް ފައިދާ ވާނެ ކަންތައްތައް ވެސް މީގެ ތެރެއިން ހަމަ ތައާރަފްވެގެން ދާނެ ކަމަށް. އެއީ އަޅުގަނޑު ހީވަނީ ވަރަށް ހެޔޮ ޚަބަރުތަކެއް. ދެން އާންތު އިސްލާމިކް ފައިނޭންސިންއާ ބެހޭގޮތުން މި ވާހަކަ ދެއްކެވި. އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އިރާދަކުރެއްވިޔާ އަދި ކުރިއަށް އޮތް ތާގަ ބައެއް އާ ލަފްޒުތައް ވެސް އަޅުގަނޑުމެންނަށް އިވިގެން ހިނގައްޖެ. އެއާ ބެހޭ ވެސް އިތުރު ތަފްސީލް ގެނެސްދެވޭތޯ މަސައްކަތް ކުރާނަން. ޕްރޮގްރާމްގެ މިހާ ހިސާބުން ހިއްސާ އަދި ބޮންޑާ ބެހޭ މައުލޫމާތުކޮޅު ތިބޭފުޅުންނާ ހިއްސާކޮށްލަން. ހިއްސާޔާ ބޮންޑު އަދި ސުކޫކަކީ ކުންފުނިތަކުގެ ވިޔަފާރި ފުޅާކުރުމަށާ އެކިއެކި ޕްރޮޖެކްޓްތަކަށް ބޭނުންވާ ރައުސްމާލު ހޯދުމަށްޓަކާ ބޭނުންކުރެވޭ މާލީ ސެކިއުރިޓީސްގެ ބާވަތްތަކެއް. ނަމަވެސް ހިއްސާޔާ ބޮންޑު އަދި ސުކޫކް އެކުލަވާލެވިފައިވާ ގޮތާ ސިފަތައް ތަފާތު. މިގޮތުން ހިއްސާޔަކީ ކުންފުނީގެ މިލްކުވެރިކަން ރަމްޒުކޮށްދޭ ގަނެވިއްކޭ މާލީ މުދަލެއް. އަދި ބޮންޑަކީ ކެޕިޓަލް މާކެޓް މެދުވެރިކޮށް ގަނެވިއްކޭ ގޮތަށް އެކުލަވާލާފައިވާ މާލީ ޕްރޮޑަކްޓެއް. އެއީ ދަރަނި ދޫކުރި ފަރާތް ނުވަތަ ބޮންޑް އިޝޫއަރއިން ކަނޑައަޅާ ވަކި މުއްދަތެއްގެ ތެރޭގަ ޕްރިންސިޕަލް އަދަދު ނުވަތަ ދަރަންޏަށް ނެގި ފައިސާޔާ އިންޓަރެސްޓް ގޮތުގަ ދައްކަންޖެހޭ އަދަދު ދަރަނި ދޫކުރާ ފަރާތަށް ދިނުމަށް ވެވޭ އެއްބަސްވުމެއް. ނަމަވެސް ސުކޫކަކީ އިސްލާމީ ޝަރީޢާގެ އަސާސްތަކުގެ މައްޗަށް ބިނާކޮށް ކަނޑައެޅޭ ވަކި އެސެޓަކަށް ނުވަތަ މުދަލަކަށް ނިސްބަތްކޮށް އެ މުދަލެއްގަ އެމީހަކު ހިއްސާވާ މިންވަރު ދައްކުވައިދޭ މާލީ ޕްރޮޑަކްޓެއް. ހިއްސާގަ އިންވެސްޓް ކުރާ ކޮންމެ ފަރާތަކީވެސް ހިއްސާގަ އިންވެސްޓް ކޮށްފައިވާ ނިސްބަތުން ކުންފުނީގެ މިލްކުވެރިއެއް. މީގެ އިތުރުން ކުންފުނީގެ ރައުސްމާލުގަ ހިއްސާދާރުން އިންވެސްޓް ކުރާ ފައިސާ ކުންފުނީގެ ހިސާބުތަކުގަ ހިމެނިގެންދާނީ އޯނާސް އިކުއިޓީ ނުވަތަ ކުންފުނީގެ ކެޕިޓަލްގެ ތެރޭގަ. އަދި މި ފައިސާއަކީ ކުންފުނީގެ އޯނަރުންގެ ފައިސާ ކަމުގަ ވާތީ، މިއީ ކުންފުނިން ފަހުން އަދާކުރަންޖެހޭ ދަރަންޏެއް ނޫން. ނަމަވެސް ބޮންޑް ހޯލްޑަރުންނަކީ ކްރެޑިޓަރުން ކަމުގަ ވާތީ، އިންވެސްޓްކުރި ފައިސާ ހިމެނިގެންދާނީ ކުންފުނީގެ ލައިބިލިޓީސްގެ ތެރޭގަ. އަދި މި ފައިސާއަކީ ކުންފުނިން ބޮންޑް ހޯލްޑަރުންނަށް އަދާކުރަންޖެހޭ ދަރަންޏެއް. ހިއްސާ ވިއްކައިގެން ރައުސްމާލު ހޯދުމުގަޔާ ބޮންޑް ވިއްކައިގެން ރައުސްމާލު ހޯދުމުގަ ތަފާތުތަކެއް ހުރޭ. މިގޮތުން ހިއްސާއަކީ މިލްކުވެރިކަން ރަމްޒުކޮށްދޭ ސެކިއުރިޓީޒެއް ކަމުގަ ވާތީ، ހިއްސާ ވިއްކައިގެން ކުންފުނީގެ މިލްކުވެރިކަމުގަ އިތުރު ބަޔަކު ހިއްސާކުރުން އެކަށީގެންވޭ. އެއާ ޚިލާފަށް ބޮންޑް ވިއްކައިގެން ފައިސާ ހޯދި ނަމަވެސް، ކުންފުނީގެ މިލްކުވެރިކަމަށް އެއްވެސް ބަދަލެއް ނާންނާނެ. މިގޮތުން ބޮންޑް ހޯލްޑަރުންނަށްދޭ އިންޓްރެސްޓަކީ ކުންފުނީގެ ފައިދާއިން ޓެކްސް ނުވަތަ ބިޒްނަސް ޕްރޮފިޓް ޓެކްސް ދެއްކުމުގެ ކުރިން އުނިކުރަންޖެހޭ އެއްޗެއް. ނަމަވެސް ހިއްސާދާރުންނަށްދޭ ޑިވިޑެންޑަކީ ޓެކްސް ހިސާބުކުރާއިރު އުނިކުރެވޭނެ އެއްޗެއް ނޫން. ހަމައެއާއެކު ކުންފުނީގަ އިންވެސްޓްކުރާ ހިއްސާދާރުންނަށާ ބޮންޑް ހޯލްޑަރުންނަށް ލިބިދޭ ހައްގުތަކުގަވެސް ތަފާތުތަކެއް ހުރޭ. މިގޮތުން ހިއްސާދާރުންނަށް ލިބޭނެ ހައްގުތައް ކުންފުންޏާ ބެހޭ ޤާނޫނުގެ އިތުރުން ކުންފުނީގެ އަސާސީ ޤަވާއިދާ ހިންގާ ގަވާއިދުގަ ބަޔާންކޮށްފަވާނެ. މި ހައްގުތަކުގެ ތެރޭގަ ކުންފުނީގެ އާންމު ޖަލްސާތަކުގަ ބައިވެރިވެ، ކުންފުނީގެ ބޯޑު އައްޔަންކުރުމާ، ކުންފުނީގެ ހިންގާ ޤަވާއިދާ އަސާސީ ޤަވާއިދު ކަނޑައެޅުމާ، ކުންފުނިން ބަހަން ކަނޑައަޅާ ފައިދާ އަދި ކުންފުނީގެ އޮޑިޓަރުން އައްޔަންކުރުމަށް ވޯޓު ދިނުން ހިމެނޭ. ނަމަވެސް ބޮންޑް ހޯލްޑަރުންނަކީ ކުންފުނީގެ މިލްކުވެރިން ކަމުގަ ނުވާތީ މި ހައްގުތަކެއް ނުލިބޭނެ. މި ދެބާވަތުގެ ސެކިއުރިޓީސްގަ އިންވެސްޓްކުރާ ފަރާތްތަކަށް އިންވެސްޓްމަންޓުން ފައިދާ ލިބޭ ގޮތާ ފައިދާގެ މިންވަރުވެސް ތަފާތުވާނެ. ހިއްސާދާރުންނަށް ފައިދާ ލިބޭނީ، ކުންފުންޏަށް ލިބިފަވާ ފައިދާގެ ތެރެއިން ހިއްސާދާރުންނަށް ފައިދާއެއް ބެހުމަށް ކުންފުނީގެ ޑިރެކްޓަރުންގެ ބޯޑުން ނިންމާ އަދަދެއް. މިސާލަކަށް، ހިއްސާއަކަށް 100 ރުފިޔާގެ މަގުން 10,000 ރުފިޔާ 100 ހިއްސާއަށް ޖެހޭ އަގު އިންވެސްޓްކޮށްފަވާ ފަރާތަކަށް ކުންފުންޏަށް ލިބިފަވާ ފައިދާއިން ހިއްސާއަކަށް 20 ރުފިޔާ ބަހައިފިނަމަ، އަހަރެއްގެ ތެރޭގަ 100 ހިއްސާއަށް 2,000 ރުފިޔާ ލިބޭނެ. މިގޮތަށް ފައިދާ ލިބެމުންދާނަމަ، ހިއްސާދާރުންނަށް ލިބޭ ފައިދާ ބޮންޑް ހޯލްޑަރުންނަށް ލިބޭ ފައިދާއަށްވުރެ ބޮޑުވާނެ. ކަން މިހެން އޮތްނަމަވެސް، ކުންފުންޏަށް ލިބޭ ފައިދާއިން ހިއްސާދާރުންނަށް ފައިދާ ބެހުމަކީ ލާޒިމް ކަމެއް ނޫން. މީގެ އިތުރުން ފައިދާއެއް ބަހަން ކަނޑައެޅި ނަމަވެސް، އެއީ ފައިސާއިން ބަހާ ފައިދާއަކަށް ވުންވެސް ލާޒިމެއް ނޫން. މިގޮތުން ފައިސާ ދިނުމުގެ ބަދަލުގަ ބޯނަސް ހިއްސާ ދޫކުރެވިދާނެ. ހިއްސާދާރުންނާ ޚިލާފަށް ބޮންޑް ހޯލްޑަރުންނަށް ލިބޭ ފައިދާގެ ތަފާތަކީ، ބޮންޑް ހޯލްޑަރުންނަށް ދޭންޖެހޭ އިންޓްރެސްޓާ ބޮންޑުގެ މުއްދަތު ހަމަވުމުން ދޭންޖެހޭ ޕްރިންސިޕަލް އެމައުންޓް، ކުންފުންޏަށް ފައިދާ ވިޔަސް ނުވިޔަސް ކުންފުނިން ބޮންޑް ހޯލްޑަރުންނަށް ދޭންޖެހޭކަން. އަދި ބޮންޑް ހޯލްޑަރުންނަށް ލިބެންޖެހޭ އިންޓްރެސްޓަކީ ބޮންޑުގެ މުއްދަތު ހަމަވަންދެން ގަވާއިދުން ލިބެމުންދާނެ އެއްޗެއް. މިސާލަކަށް، އަހަރަކަށް 5 އިންސައްތައިގެ އިންޓްރެސްޓް ލިބޭ ގޮތަށް 5 އަހަރު ދުވަހުގެ މުއްދަތަށް އިޝޫކުރާ ބޮންޑެއްގަ 10,000 ރުފިޔާ އިންވެސްޓްކޮށްފިނަމަ، ކޮންމެ އަހަރަކު އިންޓްރެސްޓުގެ ގޮތުގަ 500 ރުފިޔާ ލިބޭނެ. އަދި ބޮންޑުގެ މުއްދަތު ހަމަވުމުން ލިބޭ ޕްރިންސިޕަލް އެމައުންޓާއެކު އެ އިންވެސްޓްމަންޓުން ޖުމްލަ 12,500 ރުފިޔާ ލިބޭނެ. ހިއްސާދާރުންނާ ޚިލާފަށް ބޮންޑް ހޯލްޑަރުންނަށް ފައިދާ ލިބޭނީ ހަމައެކަނި ނަގުދު ފައިސާއިން. ހަމައެއާއެކު މި ދެބާވަތުގެ ސެކިއުރިޓީސްގަ ހިމެނޭ ރިސްކަކީވެސް ފާހަގަކޮށްލެވޭ މުހިއްމު ތަފާތެއް. މިގޮތުން ހިއްސާ ބެލެވިފަވަނީ ރިސްކު ބޮޑު މާލީ ސެކިއުރިޓީސްއެއްގެ ގޮތުގަ. އަދި ހިއްސާގަ ހިމެނޭ ރިސްކު ބޮޑުވަނީ ހިއްސާއިން ލިބޭނެ ފައިދާޔާ އިންވެސްޓްމަންޓް އަނބުރާ ލިބޭނެ މުއްދަތެއް ކަނޑައެޅިފަ ނެތް މާލީ ސެކިއުރިޓީސްއަކަށް ވާތީ. މިއާ ޚިލާފަށް ބޮންޑަކީ ރިސްކު ކުޑަ މާލީ ސެކިއުރިޓީސްއެއް ކަމަށް ބެލެވެނީ ލިބޭނެ ފައިދާގެ މިންވަރާ އިންވެސްޓްމަންޓް އަނބުރާ ލިބޭނެ މުއްދަތު ކަނޑައެޅިފަވާ މާލީ ސެކިއުރިޓީސްއަކަށް ވާތީ. އާންމު ގޮތެއްގަ ބަލާނަމަ، ރިސްކު ކުޑަ ނުވަތަ ރިސްކު ބޮޑު މާލީ ސެކިއުރިޓީސްއެއްގަ އިންވެސްޓްކުރުން ބިނާވެގެންވަނީ އިންވެސްޓްކުރަން ބޭނުންވާ ފަރާތުގެ ރިސްކު ނެގުމުގެ ކެރިފޯރުންތެރިކަން ނުވަތަ ރިސްކް އެޕަޓައިޓް ހުރި ނިސްބަތެއްގެ މައްޗަށް. މިގޮތުން ދިމާވާ ހާލަތެއްގެ ސަބަބުން ކުންފުނި އިފްލާސް ކުރަން ޖެހިއްޖެނަމަ، އެ ހާލަތުގަ ހިއްސާދާރުންނާ ބޮންޑް ހޯލްޑަރުންނާ ދެމެދު އަމަލު ކުރެވޭ ގޮތްވެސް ތަފާތުވާނެ. ހިއްސާދާރުންނަކީ ކުންފުނީގެ މިލްކުވެރިން ކަމުގަ ވިޔަސް، ކުންފުނި އިފްލާސް ކުރުމަށްފަހު ކުންފުނީގެ މުދާތައް ވިއްކާލައިގެން ލިބޭ ފައިސާއިން އެއްވެސް މިންވަރެއް ހިއްސާދާރުންނަށް ލިބޭނީ ކުންފުނީގެ ބޮންޑް ހޯލްޑަރުންނާ އެހެނިހެން ފަރާތްތަކަށް އަދާކުރަންޖެހޭ ދަރަނިތައް އަދާކުރުމަށްފަހު ބާކީވާ އެއްޗަކުން. ކަން މިހެން އޮތްނަމަވެސް، ކުންފުނި އިފްލާސް ކުރުމުގެ ސަބަބުން ކުންފުނިން އަދާކުރަންޖެހޭ ދަރަނިތައް އަދާކުރެވޭ މިންވަރަށް ކުންފުނީގެ މުދާތައް ވިއްކާލައިގެން ފައިސާ ނުލިބުނަސް، އެ ދަރަނިތައް އަދާކުރުމަށް ކުންފުނީގެ ހިއްސާދާރުން ޒިންމާވާކަށް ނުޖެހޭނެ. ސަބަބަކީ ކުންފުންޏަކީ ދަރަންޏަށް ޒިންމާވާންޖެހޭ މިންވަރު ކަނޑައެޅިފައިވާ ޤާނޫނީ ޝަހްސެއް ކަމުގަ ވާތީ. މާލީ ސެކިއުރިޓީސްތަކުގަ ހުރި މިފަދަ ތަފާތުތަކަކީ އިންވެސްޓަރުން ދެނެގަތުން ކޮންމެހެން މުހިއްމު މައުލޫމާތުތަކެއް. މި މައުލޫމާތުތަކުގެ އަލީގަ އެ އިންވެސްޓަރެއްގެ އިންވެސްޓްމަންޓް އޮބްޖެކްޓިވްސް އެންމެ ރަނގަޅަށް ހާސިލް ކުރެވޭނެ މާލީ ސެކިއުރިޓީސްއަކީ ކޮބައިކަން ދެނެގަނެވޭނެ. މީގެ އިތުރުން ފުރިހަމަ މައުލޫމާތު ލިބި ހުރެގެން އިންވެސްޓް ކުރުމަކީ، އެ އިންވެސްޓްމަންޓަކުން ލިބެން އޮތް އެންމެ ފުރިހަމަ ނަފާ ހޯދުމަށް ނުވަތަ ގެއްލުމާ ކުރިމަތިލާން ޖެހިއްޖެ ހާލަތެއްގަ އެ ލިބޭ ގެއްލުން ވީހާވެސް ކުޑަކުރުމަށް އެޅޭނެ ރައްކާތެރިކަމުގެ ފިޔަވަޅެއް. މިގޮތަށް ފުރިހަމަ މައުލޫމާތު ލިބި ހުރެގެން އިންވެސްޓް ކުރުމަކީ ޒިންމާދާރު އިންވެސްޓަރުންގެ ސިފައެއް. އަދި މިހަފްތާގެސް އަޅުގަނޑުމެން ހަމަ ބޮޑަށް ވާހަކަ ދައްކާ މިލެވުނީ ހިއްސާ، ބޮންޑް އަދި މި އިސްލާމިކް ފައިނޭންސް މި މައުޟޫގެ މައްޗަށް ވެސް އަޅުގަނޑުމެން އަލިއަޅުވާލާފިން. ހާއްސަކޮށް މި ސުކޫކްގެ ތައާރަފެއް ގެނެސްދީފަ އަދި އޭގެ ތެރެއިން ހަމަ ވަރަށް ގިނަ އިތުރު ކޮންސެޕްޓްތަކެއް ވެސް ތައާރަފްވެގެން ހިނގައްޖެ. އިރާދަކުރެއްވިޔާ ޕްރޮގްރާމްގެ ތެރެއިން ހަމަ މި މައުލޫމާތު ތިބޭފުޅުންނާ ހިއްސާ ކުރާނެ. ދެން އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ހަމަ މި ޕްރޮގްރާމް މެދުވެރިކޮށް ތިބޭފުޅުން ވެސް ހަމަ މި ކެޕިޓަލް މާކެޓަށް ޝައުގުވެރިވެވަޑައިގެން މިކަމުގެ ފައިދާ ވެސް ތިބޭފުޅުން ވެސް ހަމަ ނަންގަވާނެ ކަމަށް. ދެން އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ޔޫޓިއުބް މެދުވެރިކޮށް ވެސް މިހާރު ތިބޭފުޅުންނަށް ހަމަ ބަލާލެވޭނެ. އެހެންކަމުން ހަމަ އުއްމީދު ކުރަން ޒިޔާރަތް ކުރައްވާނެ ކަމަށް. އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިރާދަކުރެއްވިޔާ އަންނަ ހަފްތާގަ ވެސް އިސްތިސްމާރުގެ އާ ޕްރޮގްރާމަކާއެކީގަ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.